พี่น้อง ปูเป้ มัลลิกา นางเอกซานเล้าบันเทิงศิลป์ ออกมาโพสต์ขอโทษ แล้วก็โพสต์ขอบคุณหลายผู้หลายคนที่ช่วยเหลือในมื้อที่เป็นลมวูบหมดสติบนเวที มื้อนั้นพี่น้องแสดงนะ โอ้ย พี่น้องป้องปาย เทิงอันศิลปินค่ายซานเล้าบันเทิงศิลป์ พากันหอบปีกหอบหางพุ้นตั๊ว พากันไปขึ้นรถส่งโรงพยาบาล โอ้ย ช่วยเหลือกันดีอยู่ แล้วก็เลยมาขอบคุณ สวัสดีค่ะ ขอบคุณทุกคนที่เป็นห่วง ขอบคุณทุกๆข้อความ ทุกๆเพจ ขอบคุณที่ผู้อยู่ในเหตุการณ์ซุผู้ซุคน ถึงมือหมอแล้วก็ปลอดภัยแล้ว ขอบคุณพี่น้องป้องปายทางซานเล้าที่ซอยอุ้ม อันไปส่งโรงแพทย์โรงหมอ อุ้มไปขึ้นรถ ตอนนั้นได้ยินเสียงอยู่ พะนะว่านั่นน่ะ หูได้ยินเสียงอยู่ แต่แห่งมันซาไปเบิดทั้งโต เว้าก็บ่ออก ขอบคุณมากๆ พะนะว่า คุณหมอบอกว่าเสียเลือดหลาย เนื่องจากว่าเป็นประจำเดือน เลือดโลออกหลายก็สิเมื่อยเนาะพี่น้อง จั่งซี้ล่ะ ชีวิตผู้หญิง บัดนี้นี่ก็เป็นไข้นำ พะนะว่าเป็นไข้ทับฤดู บางคนบอกว่าลาวกินยาลดความอ้วนลดน้ำหนักแล้ววูบ บ่แม่นเด้ ลาวเป็นประจำเดือน เลือดมันออกหลาย มันก็เลยวูบ มันก็เลยเป็นลม พี่น้องเอ๋ย ตอนแรกก็เข้าใจว่าเจ้าของสิไหวอยู่ เนื่องจากว่าเป็นตัวหลักในการแสดงเนาะ คันพระรถเมลี่ ลาวเป็นนางเมลี่ เป็นยักษ์ อุ้ย ขึ้นหลายฉาก พี่น้องเอ๋ย กับสายเลือดเนรคุณ กับเป็นลูกสะใภ้ โอ้ ใส่พาวเวอร์ในการแสดงหลาย แล้วก็คิดว่าเจ้าของสิไหวนั่นล่ะ แต่พอแสดงบัดนี้มันต้องเปล่งเสียง มันต้องใส่อารมณ์ ต้องแอคชั่น มันก็เลยบ่ไหว มันก็เลยวูบ พี่น้องเอ๋ย เขาเจ้าก็เลยโจมปีกโจมหาง ไปส่งโรงพยาบาล พะนะว่านั่นน่ะ แล้วก็ได้พักผ่อนหน่อยพร้อม เพราะตอนนี้ไปกับรถบัส บ่ได้รถส่วนตัวไป มันก็สิได้ประหยัดค่าใช้จ่ายเนาะ แล้วก็เลยไปรถบัส บัดนี้ไปรถบัสมันก็ปรับตัวบ่ได้เทื่อ ก็เลยได้นอนบ่เต็มที่ หนึ่ง ได้นอนน้อย ได้พักผ่อนน้อย สอง เสียเลือดจากประจำเดือน สาม เป็นไข้พร้อม มันก็เลยเฮ็ดให้วูบเทิงเวที เลยขอโทษเอฟซี พี่น้องป้องปายหลายผู้หลายคนเด้อ ที่เฮ็ดให้เสียการเสียงานไป แล้วก็ขอบคุณผู้ช่วยเหลือสู่ผู้สู่ท่าน ขอบคุณเอฟซี ขอบคุณพี่น้องซานเล้าบันเทิงศิลป์ ขอบคุณคุณแพทย์คุณหมอ ขอบคุณสู่ผู้สู่คนนั่นล่ะที่ช่วยเหลือ ตอนนี้โอเคแล้ว ก็ยังอ่อนเพลียแหน่จักหน่อย พะนะว่านั่นน่ะ ขอบคุณน้องฮายที่ทำหน้าที่แทนในที่มื้อบ่สบาย โอ้ย น้องฮายแสดงแทน น้องฮายแสดงแทน สัญญาว่าจะดูแลสุขภาพให้ดี และบ่ให้เกิดแบบนี้อีก ขอบคุณค่ะ ว่าซั่นว่า น้องฮายแสดงแทน หัวหน้าจักรพันธ์ลำเพลินก็เลยมาบอกว่า พักผ่อนให้เต็มที่ รักษาตัวเองให้ดี ทางนี้บ่ต้องห่วง สู้ๆ ว่าซั่นว่านะ เพราะว่าลาวก็เห็นน้องปูเป้เป็นน้องสาวเด้ ให้มาอยู่นำนี่ก็อยากมาช่วยเหลือ อยากให้พาเฮ็ดพาสร้าง อยากให้ได้หลายอันหลายอย่างพุ้นล่ะ ได้บ้านได้รถ ได้อนาคตสดใสล่ะ จั่งเอาน้องปูเป้มาอยู่นำ เพราะว่าเพิ่นฮักแพงกัน ซานเล้าบันเทิงศิลป์ ฮุ่งเฮืองเหลืองเหลี่ยม ตั้งแต่สมัยไลฟ์สด อันกลุ่มปิดน้อยๆ นำกัน ก็มีปูเป้นี่แหละ มาซอยสร้างรากสร้างฐาน ก็เลยอยากให้น้องมาอยู่นำ อยากให้น้องฮุ่งเฮืองเหลืองเหลี่ยมนำกัน พะนะว่านั่นน่ะ น้องป่วยกัน บ่ต้องเป็นห่วงเด้อ ทางพี่ก็แสดงได้อยู่ ทางน้องก็สู้ๆ พะนะว่านั่นน่ะ นั่นล่ะ มาส่งข่าวปูเป้ มัลลิกา นางเอกซานเล้าบันเทิงศิลป์ เสียงลือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ